একলা আইতো নি গো মাই? সীমা? তুমি কেন করে? সীমা? কিতা বেটা, তুমি দেখি নাম উম চিনো। তুমার পরিচিত না কিতা? আমরা তো কুনু মেহমান উমান অইলে আসুন করি মনে অয় না। সীমা, তুমি কেন কিতা লাগে আমি বুঝলাম না। তুমি কয়দিন অই গেছে আমরার বাড়ি ঢুকা যাও না। বাড়িত গেছি না, বালা কথা তো। এর লাগি আমি একবারে আইছি। একবারে আইছো মানে? ও বেটা, কুনতা বুঝতাম পারলাম না কথার আগাগুড়ি। আব্বা, আপনে একটু না বলউক্কা না কেনে, খালি মাতইন কিতা লাগি আপনে? আচ্ছা, আচ্ছা, মাতো, মাতো। আমি তুমার বাড়িত গেছি না, তুমি একবারে আইছো আমরার বাড়িত, মানে কিতা আমি বুঝলাম না। অয়, আমি একবারে আইছি। কিতা বেটা মইনুদ্দিন, বাবারে না জানাইয়া কুনুবায় কাম উম বাড়াইছো নি? দেখো আমারে আবার বেইজ্জত করাইও না। বাড়ি কেন? কার কিতা? আমারে পরিচয় দেও বেটা, দেখি। তাই দাদার নাম বাপর নাম কইলে কিবা চিনতাম পারি। আব্বা, এরে চিনতায় না কেনে বা? সীমা, ইরন চাচার ফুড়ি। চিনছো নি? ইরন চাচা, অউ যে ফুবরগাঁওর ইরন চাচা, তান ফুড়ি। ইরন ভাইর ফুড়ি নি? অউ যে গান উন গাইতা? ওহো, আচ্ছা, আচ্ছা, ও বেটি মাই, তুমি আমার ইরন ভাইর ফুড়ি নায় নি? আচ্ছা গো মাই, মাশাআল্লাহ, আমি তো আর দেখছি উঠি না, যাওয়া উওয়া নাই গো মাই। তবে ই কিতা লাগি গো মাই, আকসা ধরি আমার বাড়ির খানো? তাইন আমরার বাড়িত রেগুলার যাইতা। তানরে আমি বালা পাই। আমি আমরার বাড়িত যাওয়া বন্ধ করছইন দেখি একবারে আইছি। কিতা বেটা, তুই ডেইলি যাইতে নি তারার বাড়ি? কিচ্ছু বুঝতাম পারলাম না গো মাই, আমার যে কুনু আকাম কুকাম করছে নি বেটি? আকাম কুকাম কিতা করতাম বা আব্বা? আমি আকাম কুকাম করতাম কিতা লাগি? ওই, তোরে আমি বালা পাই নি? তোর বাড়িত গেছি সর্বোচ্চ, আর কিচ্ছু নি? তোর লগে আমার আর কুনু সম্পর্ক নি? তুই আমারে বালা পাস মানে কিতা? হ্যাঁ? যা, বাড়িত যা, বাড়িত যা। আব্বা, ওগরে বিদায় কর বাড়িত। বাড়িত বিদায় কর, নাইলে খুব বাদে কিন্তু হামলা মামলা থামাইবায়। এই যাস না কেনে বাড়িত? কিওর বাড়িত যাইতো? কে বাড়িত যাইতো? আমি বাড়িত যাওয়ার লাগি আইছি না কিতা? হি, হকলতা ছাড়িয়া? সীমা। না, আমি বাড়িত যাইরাম না। সীমা, বুঝাচ্ছে, হুনি, হুনি না। কিতা রে, কিতা, কিতা, কিতা বানাইছো তুমি আমার লাগি? ওনে বেটি গাইয়া গো রাম। আমি তো তাইরে বালা পাই না বা, তাইর বাড়িত যাওয়া আওয়া করতাম তো উঠছে, আর কিচ্ছু নাই তো। তে হিবা ঠেং বাড়ানি দরকার কিতা? ওনে ইয়া বেটি গো রাইয়া হামাই গেছে, আমার তো শরীরে কাঁপে রে বাবা, কুন খানা জানি না, দিন ওর আমার উঠে, আমি কিচ্ছু চিন্তা করি পাইতাম না। কিতা বিষয়, কিতা বালা পাও, বেং বালা পাও, কিতা কিজাত বালা পাও, গো রাইয়া উঠি গেছে, তুমি ক্ষয়ক্ষতি করছো। বুঝলাম না, ক্ষয়ক্ষতি কিতা করতাম বা? তাই ক্ষয়ক্ষতির কিতাই নয়, হ্যাঁ? তাই কিতা গাড়ি নিজে, আমার গাড়ি দিয়া গেছে, গাড়িকে ধাক্কা মারিতাম, আর কিচ্ছু ভাঙ্গি গেছে। কিতা মাতো আব্বা, কিতা ক্ষয়ক্ষতি করতাম আবার? ওগরে যেমনে পারো বিদায় করো ঘর থাকি। কিতা কইলায়? ও সোনা দরঙ্গি, কররায় কত বিরিঙ্গি, মাই গো মাই, আমি বিদায় করতাম নি? রে, রে, লাকিসকা ফুয়া, তুই আমারে আরো বদনামি বানাইতে নায় নি? জি না, আমি একটা বাচ্চা ঘর আনি হারাইছি না, আমি গা বাইয়া করছি না, মিঠা মিঠা মাত মাতিছি না। তুমি এই রকম দিয়া বাড়াইছো, এর লাগি বাড়িত আইয়া উঠতো করি সাহস পাইছা না। এখন বেটি মানুষ, কিলা আইয়া বাড়িত উঠা সাহস পায়? বিদায় করো মইনুদ্দিন, সুবে সাবে কইলাম, আর না, বাইরে আইয়া, আইয়া, মানে, চামড়া তুলি ফালাই দিমু কইলাম, আমার মান ইজ্জত মারি ফালাই দিবা। যদি কেউ হুনে, তে উপায় আছে নি? আর যদি আইয়া তাই বাচ্চাটা শখ করিয়া আইয়া তল্লাশি করে, তে আমার কিন্তু তুমি তোমার গা তো হারাই দিবা মিয়া। ও বা, বাপসা চাইবো মানে কিতা? যেমনে দেখবো ফুড়ি ঘরো না, তেমনেউ আমারে সন্দেহ করবো। কারণ আমি তারার বাড়ি যাওয়া আওয়া করতাম। এখন তো আমারে সন্দেহের মাঝে ফালাই দিছো, আব্বা। এখন কিতা করতাম, এখন তা কও। কিতা করতায় নাই, এখন আর কুনতা পাই যায় না, নাই। কিতা করতাম বা, শুনাই বেটা, আরে বাড়ি কেউ নাই তো। ওর কুন জাগাত গেছে ফুড়িয়ে, ওখান আগে তুকাইয়া বাইর করতে অইবো। কিতা বেটা, কই গেছে, কেমনে কইতাম রে বাবা, আমরা জানি নি কই গেছে। জানতাম কুনু সময় বুঝ পাইছি না ফুড়ি। জানরা না তো ঠিক আছে, কিন্তু অখন তোকে খুঁজা লাগবো না নি? ও বেটা, কই খুঁজতাম রে বাবা, কও চাই। আমরার জানা মতে তো কুনু জাগাত গেছে না, গেলে তো অবশ্যই খবর আন্তর পাইলাম নে। কুনু খবর আন্তর কুনুখানো কুনু পাইছি না রে বাবা। কিতা করতাম রে পুত, কও চাই। তুকাইছি রে বাবা, মনে মনে, মনে মনে তুকাইছি, তুকাইয়া কুনু বায় কুনু তারা দিশা পাইছি না। বুঝছি গো চাচি, ও চাচি, আর একটা কথা, কেউর উপরে কিতা তুমরার কুনু সন্দেহ নি? সন্দেহ অইলে আমারে কও, দেখমু নে আমি একটু খোঁজ খবর লইয়া। না রে বাবা, কেউরে তো সন্দেহ করতাম না, কারে সন্দেহ করতাম আন্দু কও চাই। তবে আমার মনে মনে একজনরে কিছু সন্দেহ লাগে। তুমি কার কথা কও? কারে সন্দেহ লাগে তুমার? আহা, চাচি, চাচারে কইতে দেউক্কা। ও চাচা, কও চাই দেখি, কারে তুমার সন্দেহ লাগে? ওই যে আমরার বাড়িত যে এগু আয় যায়। কিগু আমরার বাড়িত আয় যায়? কার কথা কইরায়? ও যে তুমার, কিতা কইতাম তুমারে, তুমি বুঝো না, ওই যে আমরার বাড়িত সব সময় আয় যায় যে ওগু আর কি। মইনর কথা কইরায় নি তুমি? ওই, ওই, ওগুরে তো আমি তুমারে নিষেধ দিলাম, কইলাম বুলে ওগুরে কই আমরার বাড়িত আইতো না। ও চাচা, তুমি কিতা মইনর বাড়িত কুনু খোঁজ খবর লাগাইছলায়? না রে বাবা, মইনর বাড়িত গেছি না। ই কিতা কও বা? তে তো মইনর বাড়িত আছে। মইনর বাড়িত তাড়াতাড়ি যাও, গিয়া একটা খোঁজ খবর লাগাও, দেখো মইনর বাড়িত আছে নি। আর যদি মইনর বাড়িত না থাকে, মইন কই আছে আগে অনো খোঁজ লাগাও। ও বেটা, মইনে তো এমন কাম করতো না রে পুত। এ তো আমার বিশ্বাসী মানুষ, এ কাম করবো করি আমার মনে অয় না। তুমি কিতা কও? আমি কিতা কই নাই নি? আমি কইরাম মইনেউ লইয়া গেছে। আমি তো আগেউ তুমারে হুঁশিয়ার করি দিছলাম যে ফুয়ারে না করতা আমার বাড়িত আইতো না। দেখছো নি, অন কিতা করছে, বিশ্বাসো থাকিয়া নি তুমার? ও চাচা, আমি যে কইরাম মইনে লইয়া গেছে গি, ইকা নাও অইতো পারে, কিন্তু সন্দেহ চাচি, বুঝছো নি? সন্দেহটা মিটানির লাগি কইরাম আর কি চাচারে, যে তুমি যাও, মইনর বাড়িত যাও। ও বেটা, গিট্টু রে, মইনর বাড়িত গিয়া তো লাভ অইতো নায় রে বাবা। আমার মনো অয় না মইনর বাড়িত আছে, অইন্য কুনুখানো অইলে অইতো পারে, আমরার অজানা। হুন রে বাবা, তোর চাচির মাত হুন, তাইন কিতা কইরা, এগে বুলে ই কাম করতো না, কি জাত বিশ্বাস করইন তাইন তারে। আচ্ছা, হুনো, চাচি বেটি মানুষ, বিশ্বাসে তো তারা থাকতেও পারে, বুঝছো নি? আর মইন যেহেতু ইনো আওয়া যাওয়া করে, চাচির লগে একটা সম্পর্ক, ভাইবালা সম্পর্ক, তাইলে ফুয়ার লাখান জানে, এর লাগি। হুনো রে বাবা, এ ফুয়াও যেন আইছে গেছে, আমি কুনু সময় ফুয়ার মাঝে কুনু দুই নম্বরি কিছু দেখছি না রে বাবা, তে কেমনে ফুয়ারে সন্দেহ করতাম? বুঝছি চাচি, অন্তত এক কাম করো, তুমি মইনর বাড়িত যাও, আর তুমি একলা যাইও না, তুমরা দুইওজনে মেম্বার চাচারে লইয়া যাইও। ওই, ওই। মেম্বার চাচারে লইয়া গেলে নানি একটু ডরাইবো, যদি কুনু যায় ঝামেলা থাকে, হে স্বীকার করি লিবো, বুঝছো নি? ওই, ওখান করা লাগবো, বুঝছো নি? আও, মেম্বারর বাড়িত যাই, গিয়া মেম্বাররে লইয়া যাই। চাচা, তুমরা আচ্ছা, আচ্ছা, চল, আমরা আই রে বাবা। আচ্ছা, কুনু দায় দরকার লাগলে তুমি আমারে জানাইও। আরেক কথা কই রে বাবা, তুমার যে কুনুখানো জানাশুনা থাকে, কেউ কানো যদি কুনু খবর দেয়, তে আমরারে সোনা পুত জানাইও রে বাবা। ইয়া আল্লাহ, চাচি, ই কিতা কইন, চাচি? কুনু সমস্যা অইলে আপনে খালি আমারে জানাইবা। ও পুতাম্মা, এর লাগি তো কইরাম গো মাই, তুমি বাড়িখানো যাওগি, তুমার মা বাপে যেলা বিশ্বাস করইন না নি, আমার ফুয়া গুতারে, অউ বিশ্বাস খানো রাখো রে গো মাই, দুয়াই আল্লাহ। ই বিশ্বাস খান তনে মন তনে তুমি তুলিও না গো মাই। বাদে ফুটি চউখেও দেখতা পারতা না আমার ফুয়ারে। বালা রাস্তা যাওগি গো মাই, তুমার বাপর লগে, বা চাচার লগে, গনগুরর লগে, মাইক্কা ডাকডুল ফিটাইয়া, দরকারো যেলা বিয়া অর অলাখান তুমারে আনমুনে। ই কিতা লাগি বেটি কও চাই তুমি? ই 10 জনর লগর একজন বেটি তুমি, তুমি কিতা লাগি লুকাইয়া গিয়া আমার ফুয়ার ঘরো আইয়া অনশন ডাকরায় কও চাই? আর জুরে বিয়া অইছে, জুরে জামাই দাবি কররায়। কাজিও ডাকলাম না, কুন্তা ডাকলাম না। তুমি জুরে জামাই দাবি করি আমার ফুয়ারে। ও বইন, তুমি বাড়িখানো যাওগি, বুঝো নাই নি? ইখানো একটা মান সম্মানর ব্যাপার স্যাপার আছে। আমরা সবে গিয়া তুমার বাড়ি থাকি কইন্যা যাইয়া বউ করি লইয়া আইমু। ইলা আইন না। আমি কুন্তা জানতামও চাই না, বুঝতামও চাই না। দেখউক্কা, যেবলা দেখছি আমার জামাই আমরার বাড়িত যাইরা না, অউ সময় আমার দুনিয়াই অন্ধকার অই গেছে, আমার দম বন্ধ অই গেছে। আমি মনো করছি যে আমি মরি যাইমু তানরে ছাড়া। অউ কারণে আমি আমার জামাইর বাড়িত আইছি। এখন আমি বুঝলাম না, তুমি দেখি কুন্তা মাতো না, হে? গাঁর মানুষ আইন্না মাতাইরায়, গাঁর মানুষর মাত হুনবার লাগি আইছি নি, তুমার ঘরর বউ অইবার লাগি আইছি। আমি মাততাম কিতা? বাবা, আমি কিতা মাততাম? আমার মুখেদি কুনু মাত বার অর না রে বাবা। আমি কি খাইয়া না শুইয়া কুন বিপদো পড়লাম, কও চাই? তুমি বিপদো পড়ছো না, পড়াইছো তো আমারে। কিতা কইবে? তা আমার জামাই গেছে না, বিয়া কিতা আরো আগে করিছিলায় নি? হেঙ্গা করে, হেঙ্গা করে। এ? ইটা কুন জাতর মাত মাতো? ইটা গাঁওর ভাষা, গাঁওর ভাষা, ইটা বুঝতায় নায়। ইটা আমরার অউ সাইডর ভাষা। ইটা মনো কিচ্ছু নিও না। যাও গো মাই, তুমি বাড়িখানো। তুই বাড়ি যাইতে নায়। যাইতে নায়। অনো থাকতে। আমার বউ অইতে। তুই যদি না আমার বউ আর শখ থাকে, তাইলে তুই বাড়ি যাওয়া লাগবে। ওই, ওই, বাড়ি যাওগি গো মাই, যাওগি, বালা কথা যাও। এরে, এরে, ইটা নাই। ঠেং টুং ভাঙিয়া ভাঙিব। সুনা মাই, ওরে। সুনা মাই গো ভাই, আরে গো মাই, বিপদো ফালাইও না রে গো মাই, আমার একটা মান ইজ্জত আছে। তুমি আমার ঠেং ভাঙ্গিলা, আমার জানে মারিলাও, তবু বাড়িত যাওয়ার কথা কইও না। ও চাচা, ইতো দেখিয়ার বড় নাছোড়বন্দা, মনো অয় না কাম অইবো করি। কিতা মাতো বেটা, কিতা মাতো? আমি সব তনে আলাদা, দেখ, সবে যেখান পারইন না, আমি অখান পারি। সবে যেটা করতা পারতা না, আমি অটা করতাম পারমু। তাইন যাওয়া লাগবো। যাওগি রে পুত বাড়িখানো, তুমার আল্লার দোয়াই দিরাম, বুঝছো নি? যাওগি গো মাই, সুজা আঙ্গুলে তো ঘি উঠে না, আঙ্গুল বেঁকা করলে দেখবায়, আধা কেজি ঘি উঠি গেছে, বুঝছো নি? যাওগি বালা থাকো গো মাই, বাদে আমার ফুয়াও বিগড়াইবায়, আমারও বিগড়াইবায়, ইজ্জত খানো মারবায়, বাদে ইজ্জতর উপরে উঠে যাইবায় গো মাই, বুঝছো নি? আর বালা থাকো কইরাম, হুনরায় না তো। দেখো গো বইন, চাচায় কত সুন্দর করি বুঝাইরা। মইন ভাই যদি গুসা উঠে, তে কুনবায় কিতা করবা বাদে বুঝবায়। এরে, তুমি কিতা গাঁওর মানুষরে দিয়া আমারে কথা হুনাইতায় নি? না, কথা হুনাইতাম না, আমি জুতার বাড়ি খাওয়াইতাম চাইরাম গাঁওর মানুষ দিয়া তুমারে। তুমার কপাল কিন্তু খুব খারাপ অইয়ার, যত সময় যার তত কিন্তু তুমার কপাল খারাপ অইয়ার। তুমি বালা করি বুঝো, এখনো সুন্দর করি মাতিরাম। খালি ইরন সেতার ফুড়ি করি তুমার লগে বালা ব্যবহার দেখাইরাম, এখনো আত তুলছি না। ব্যবহার খারাপ করে না আমার, যাওগি কইছি সুন্দর অইয়া বাড়ি থাকি বারইয়া। আমি কিতা অলানো দুই চউখর বিষ অই গেলাম? ওই বিষ আমার কাছে। তুমারে কইছি তুমি ঘরো বউ অইয়া থাকতে অয়, তুমি ঘরো বউ অইতে অয়, তুমি যাইতায় গিয়া এখন বাড়িত গিয়া আমার বাপে গিয়া তুমার মাতো বা, মাতো। বন করিলা কইলাম ওরে জেলা খিসকা ফুয়া কেন? আমি মাততাম নায় নি? রকম বাড়াইছো সাহন করি আমি মাততাম। আমি বউত জাতর মানুষ দেখছি, বউত তেরা মানুষ দেখছি। মাই গো মাই, ইজাত তেরা মানুষ আমি দেখছি না। তাও আবার বেটি মানুষ, যদি বেটা মানুষ অইতো বাই যাই দেখ। ও বেটি, যাওগি তুমি বাড়িখানো, বুঝছো নি? গেলে তুমারও ভালা অইবো, বুঝছো নি? আমারও ভালা অইবো। কিতা লাগি গো মাই কও চাই, মুখ কাটে খাটা মিঠা খান বানাই যায়। অত তেরা কেনে বেটি তুমি কও চাই? ইরন ভাই কত সুন্দর মন মিলর মানুষ, এখান কথা একবার কইলে হুনিলায়। তুমি অত তেরা অইলায় কিলা কও চাই? দূরে চলো বাবা। যাওগি বালা থাকো গো মাই। না, কুয়ান কই তুমি সারা কাউ বিকি দিব। চাচা, বুঝরাম না ইলা হরাইতা পারবায় করি, বুঝছো নি? তুমি যদি কও তে আমার ফ্রেন্ড বন্ধু তারে ফোন দিয়া আনাইতাম, তখন দেখবায় না, গদা দিলে কুনবায় দেই কুনবায় দৌড়িবা, ই সময় রাস্তা তো কেউ পাইতা না। কেনে, কেনে? ফ্রেন্ড বন্ধু দি কিতা করতা? ও আচ্ছা, বিয়ার দাওয়াত খাওয়াত আনতা নি? সমস্যা নাই, দাওয়াত দেউক্কা যতজনরে ইচ্ছা। না নি গো? ও বেটা, বাঁচি যা। ফ্রেন্ড বন্ধু কিতা কয় বেটা? চাচা, ফ্রেন্ড বন্ধু কেনে কইরাম বুঝছো নি? অতারে যদি ফোন দিয়া আনি নাই নি, তে ইতা বাড়িয়ে ঠেংঠুং ভাঙ্গিলিবো, আর বিয়ার সাধ একবারে মিটাইলিবো। উসমানী ডাইরেক্ট নিয়া ভর্তি করাইলিবো, বুঝছো নি? চাইছে বাবা, তোর আল্লাহ দোয়া দিরাম রে বাবা, তুমি ফুয়া ভাঙ্গা মানুষ, ইতা চাইও করা যাইবা, বাদে না ওঠা না থাকি, ওঠা না দায় ভরি দিব বেটা, আমার উগারো ধান আছে বেচিয়া কুল কিনার পাইতাম না, বাদে ভিটা বাড়ি বেচা লাগবো। চাইও তুমি আমার ই দাওয়া বানাইও না। কি লাভ লজ্জা হায়া শরম দইয়া ফালাই দিছে, ফুরিয়ে বিয়া লাই দিছা তুতানি উঠাইছে, দেখো তাই যাই, চাই আমার ঘরো উঠি গেছে, বউ ওই তো করি। ও বেটি, তুমি বাড়ি খানো যাও না কেনে গো মাই? আমার এগুলো কিতা করতায়? আই কি ফেলতে মাইয়া যাও না, তোমারে ঠিক কি বাড়ি দইয়া বাড়ি ফালাই যাই বুঝছো নি? কিতা লাগি লেঙ্গাইতে লাম্বা করছো কও চাই তুমি? ওনে এগু যারু না, ও যাচ্ছি না, মুখ ছুটাইছো করিও ঘর না কুনানো। শুন দিলেও ছুটে না, যাস না কেনে বেটি তুই বাড়ি খানো? এই, আব্বা কিন্তু আমার লগে ব্যবহার খারাপ করলিরা। আর আব্বা যদি আমার লগে ব্যবহার খারাপ করইন, মনো করস নি আমি তোর লগে ভালা ব্যবহার করমু? মনো করস নি? কিতা করবা? কিতা করমু দেখতে নি এখন? দেখতে চাইরে নি তুই? না, দেখার দরকার নাই। তুই যাগি। আমি তোর ব্যাগ লইয়া আগে যা, আমি সুন্দর করি তোরে নিয়া গাড়ি তুলিয়া দেবো। একবার একদম করে দেবে গাড়ি যা। যাইতাম কি কই যায় না? হ্যাঁ, যা। যাইতাম কি আব্বা, হে? আচ্ছা, ঠিক আছে। তে আমার এখান কথা হুনবা নি? আমি যাইমু গিয়া। কাজি আনুক্কা, আইনা সুন্দর করি আমরা বিয়া ও কাজি আনবো, বিয়া পড়াইবো, মে বাদ দে, কোন এখন বাড়িত যা। না, আমি যাইতাম না বাড়ি। বিয়া না অইলে যাইতাম না। ছি, ছি, ছি। আস্তাগফিরুল্লাহ। ছেছড়া দেখছি গো বইন, তুমার লাখান অত বড় ছেছড়া আমার জীবনে দেখছি না। আর তো অইছে। আমরা নাই। আর দেখা লাগতো না, বহুত দেখছো, যেটা বিয়া করবা, হত ভাবিরে লাগবো, লাগবো না নি? আইও একবার। চাচি, ঘটনা যদি খুলিয়া খালি কইন না আমারে, তে আমি কই যাইতাম আপনার লগে? ঘটনা খুলিয়া কউক্কা। ঘটনা অইলো। আচ্ছা, আমি কইরাম, তুমি কওয়া লাগতো নায়। ও বেটা পুত, আমার সন্দেহ লাগের রে বা, ও মইন রে, মইন আমার বাড়িত খুব বেশি আসা যাওয়া করতো। আর ও সীমারে পাইরাম না যেদিন তনে, ইদিন তনে হেও আয় না। তো এরলাগি কইরাম রে বা পুত, যদি আমার লক্কানো যাইতায়, মইনর বাড়িত যাইতাম, দেখি মইনে নি নিল বা মইনর অনো নি গেল, ও এরলাগি রে বা পুত। মইনর বাড়িত গেছে? আচ্ছা চাচা, মইনর বাড়িত যে গেছে, শিওর নি তুমি তাইন? ও বেটা, শিওর ওর নাই রে পুত, বুঝছো নি? সন্দেহমূলক যাইতাম। আর ও গিট্টু ফুয়ায় কইলো যেহেতু আমরার সন্দেহ অর, আমার সন্দেহ অর না রে বাবা, তুমার চাচার। তান যখন সন্দেহ অর, তে গিয়া দেখিলাইতাম, দেখিয়া সন্দেহ দূর করিলাইতাম, বুঝছো নি? আসলে কইতাও তো পারতাম না, মানুষর মনে কিতা আছে না আছে রে বাবা, দেখিয়া তো আর বুঝা যায় না। এরলাগি কইছলাম যে এক চক্কর গিয়া দেখিলাইতাম। ওহ, তুমার একটা দোষ, তুমি মাইনষরে বেশি বিশ্বাস করিলাও, আর বেশি বিশ্বাস করিলাও গতিকে আইজ অউ দশা। ও চাচা, আমার মনে অয় ও মইনুদ্দিনর অনো গেছে রে বা। ও আমার ফুরি নাই অইছে মানতে পাইরাম না তুকাইয়া, কিন্তু তারেও আর দেখি না, হেও আমার বাড়িত যায় না। ও আমার পুরা বিশ্বাস আর যে মনে অয় হে লইয়া গেছে। চাচা, তুমি ঠিক জাগাত গেছো। আমার এখান কথার উত্তর দেও চাইন। অউ যে মইনুদ্দিন, তুমার তানর বাড়ি যাইতো না? ও যাইতো চাচা। আমি প্রায় সময় দেখতাম ঘন ঘন তুমার তানর বাড়ি যাইতো। ও। ঠিক তুমার টার্গেট, হেও আমার সন্দেহ তুমার ফুরিরে নিছে। ও চাচা, আমি তো মনো করতাম নিজর বইন হিসাবে লইয়া চক্কর উক্কর দেয়, মাত কথা মাতে। কোথায় ভাই, হে যে অত বড় কাম করিলিবো, ইখান কুনু জানি নি। হুনউক্কা চাচা, বিষয়টা যেহেতু আপনে আইছইন আমার কান্দাত, আর যেহেতু আমরা বাতাস পাইলিছি, ইগুর খবর আমি লইবা। ও বেটা, কুনু সন্দেহ উন্দেহ নাই রে বাবা, খালি আমার লক্কানো আও রে পুত, লক্কানো গেলেউ অইবো বেটা। উবাও গো, খালি লগে তো গেলে অইতো না, আমি একজন মেম্বার, জনপ্রতিনিধি, অখান আমারে উত্তর দেও, থানা তুনা জানাইছো নি? নাইলে তো আমি জানাইতে অইবো। ও বেটা, না রে বা, থানা উনা না রে বা, থানা উনা গেলে কি তো মাইনষে জানাজানি অইযিবো রে বা। ওই রে বা, সোনা পুত নু রে বা, থানা পুলিশ করিও না, ইজ্জত আর রইতো নায়, বুঝছো নি? মুখ দেখাইতাম পারতাম না, আস্তা দুনিয়ায় জানি লইবো অখন। চাচি রে গো, এখান কথা কইলা বুকা হকলতর লাখান। এমনও তো অইতে পারে মইনুদ্দিনে না নিয়া অইন্য কেউ নিয়া তুমার ফুরিরে কাটিয়া বস্তাত লইয়া গাঙ্গো ফালাইছে। না রে পুত, না, এমন কথা তুমি কইও না রে পুত, ইলান অইতেও পারে না বেটা। আমার ধারণা কুনুদিন মিছা অয় না। কুনু দুশমন আমরার নাই রে পুত। চাচা রে বা, আমি যেহেতু গাঁওর মেম্বার, তুমার ভাতিজা হিসাবে আমারে আমার কাজটা করবার দেও। আমি থানাত একটা ইনফরমেশন জানাই রাখি, আমি একটা ইনফরমেশন জানাই রাখি, ওটাও তো অইন্য অইতো রে। ও বেটা। আসসালামু আলাইকুম। ওসি সাব কইরা নে? জি, জি, আমি মেম্বার। আচ্ছা, হুনউক্কা, অইলো গিয়া অউ যে আমার এলাকার একজন মেয়ে তুকাইয়া পাইরাম না, আমি জিডিটা ধরাইমু বিকালে আইয়া, আপনারে শুধু অবগত করলাম। জি, জি, জি। আচ্ছা, আর ইউনিয়নে একবার আইন যেন, জি, আচ্ছা, যাও। বেটে দেখি শাড়ি কাপড় পিন্দিয়া হাজির অইছে। এই, তুই শাড়ি পিন্দত কিতা লাগি? শাড়ি পিন্দত কিতা লাগি? যা, বাড়িত যা, বাড়িত যা। ইলা কইও না তে, ইলা। ও বেটি, ইশারি কাপড় পিন্দিয়া বউ বিনিতা কইন গো মাই। আমি তো তুমারে বিয়া শাদি করাইয়া আমার ফুয়ার বউ বানাইয়া আনছি না গো মাই। যে বাটে শাড়ি কাপড় পিন্দিয়া বই থাকছো, বুঝা যায় যে যেমন আমার মইনুদ্দিনে কুন দিন তুমারে কুন আমলো বিয়া করিয়া আনছে। ইতা খুলিয়া গো মাই, তুমি বালা সেলুয়ার চুলার লাগাইয়া গো মাই, কাপড় চোপড় পিন্দিয়া যাও। এরে বুঝাও রে গো, ভাবি, এরে বুঝাও, এরে বুঝাও। ও বইন, খামখা পাগলামি করিও না। ইলা শাড়ি কাপড় পিনছো কিতা লাগি কও চাইন? সেলুয়ার কামিজ পিন্দিয়া যেলান আইছলা, অলান চুপচাপ যাওগি। মা বাপে চিন্তা করবা, মা বাপরে চিন্তা তো, মানে চিন্তা করানি উচিত নি তুমার, কও চাইন? আপনে তার কিতা লাগেন আমি জানি না। আমি তার ভাইর বউ। ভাইর বউ লাগে? অয়, অয়। তে ভাবি, ই বাড়িত আইছি না আমি যাবার লাগি। হ্যাঁ? ই বাড়িত আইছি আমি তানর বউ অইতাম। আর আমি বউ অই গেছি। অখন খালি কাজি আনিয়া বিয়া করাইতাম। ও ভাইসাব, তুই কিতা মাতরে? ও বেটি মাই, এখান কথা কই বাপে। মনো কুন্তা নিও না, এক কাম করো গো মাই। তুমি অখন সুন্দর করি নানি বালাটা যাওগি, আমি গাড়ি এখান চাইয়া দিমুনে, তুমি বাড়িখানো যাওগি গো মাই। কুনু জাল বেজালে পাইতো না, তুমিও বিপদো পড়তায় নায়, আমারেও ফালাইতায় নায়। আমি তুমার বাপর লগে মাতিয়া নানি, বিয়ার একটা দিন তারিখ ঠিক করি, আমার মইনুদ্দিনর লগেও তুমার বিয়া শাদি আমি করাইমুনে। যাও অখন। যা, এরে, আব্বা সুন্দর কইছইন যাগি, সম্মানর সহিত ইয়া বাড়িত ঢুকবে নে, সারা গাঁওর মানষে গিয়া তোরে বৈরাতি লইয়া গিয়া আনবো নে। ওই, ওই। যাগি, আর নাইলে জুতা লইয়া এই, দূর বেটা, দিমু, দূর, আমার ইগু আছে, মুরাই মন বুঝছো নি, ফট করি মাথা গরম অই যায়, ইতা কুচ্ছু মনো করিও না, রাস্তাত বকছিলাম, এর লাগি মাথা গরম রই গেছে, বাসা রাইতে পারো তুমি আমার, যাও গি। জি না আব্বা, ইনো বৈরাতি উইরাতি আনার দরকার নাই। আমি এক কাপড়ে আইছি, অলানো তানর বউ অইলাম, আমি খুশি। আর আব্বা আম্মার কথা কইরা, তান তানরে না জানাইয়া আইছি, তান তান বুঝতাও না ইনো আইছি। আর যদি তান তানরে আনতে অয়, বিয়া পড়াইয়া তান তানরে আনিলে এবার প্রবলেম নাই। তাইন আমারে মারতা, সমস্যা নাই। ও তো তাইন আমার জামাই, সমস্যা না আমারে মারলে। ছি, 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 ছি। ই দেখা যায় অনকুর মেলর ফুরিন তোর হায়া শরম লাজ লজ্জা সকলতা সারি তুই। নিজর রাখলে খালি হাঙ্গা বইতাম, হাঙ্গা বইতাম মারে। ও বেটি, তুমার হায়া শরম কুন্তা করে নানি গো মাই, তুমার বাপর সমান বেটা আমি। বিয়া শাদি লাগি অত উজান উঠাই রাখে নে বেটি। কইলাম যদি তুমার বাপর গেছে বিয়ার মাত ফাটাই। আমারে আরো তিন টুকা কুলঙ্কনি বানাই যায় তুমি, আমারে মুখ দেখাইতাম পারতাম না। যাও বুলে ফুত, আগল আছে, বালাপটা কইলাম। আমার ফুয়ারে আমি সামলাই। সম্ভব নায় ভাবি, আমি বাড়িত যাওয়ার লাগি ইনো আইছি না। আমি তানর বউ অওয়ার লাগি আইছি, বউ অইয়া যাইমু। একে আমার লাশ যাইবো, আমি যাইতাম। এই হুন, তোর লাশ উশ যাওয়া লাগতো না। সুন্দর করি কইরাম, তোর লাশ যাওয়া লাগতো নায়। তুই নু আইবে, আমার ঘরর বউ অইতে তো, আমার বউ আর শখ না নি তোর। আমার ঘরর বউ অইয়া আইবে। তুই অখন বাড়িত যা, সুন্দর অইয়া বাড়িত যা, গিয়া কইস বুলে আমি এখানো ফাঁকানি দিতাম, বুঝছত নি? অখন বাড়িত যাগি, বাদে আমি তোরে বউ হিসাবে লইয়া আইমু নে, যা, যাগি। তুমার বউ অইতাম আর না অইতাম, আমি তো তুমার বউ অইউ গেছি। ইনো আর উল্টা পাল্টা কুনু মাত মাতিয়া লাভ নাই। ভাবি, ঘরো আইছইন যেবলা, এক ফুটা চা খাইয়া যাউক্কা। আব্বা, আমি গিয়া রান্দা বওয়াই দিরাম, বুঝছইন নি? এ? কিতা রান্দিছইন অতদিন আপনারা কষ্ট করি? না, মাইনু, তুমি রান্দা লাগতো না রে, তুমি যাও গিয়া আমার রান্দা বান্দা করো। আব্বা, ঘরো ফুয়ার বউ আইছে, আপনে কেনে কষ্ট করতা, হি? এরে, আমি যাইগি। আর আমারে মাইনা নেও গিয়া, কুনবায় আমি কমতি কও চাইন না, তুমার লগে তো যায় আমার, বুঝো না? ও ভাইসাব, ই ফুড়িগু নানি যে তেতলা চাচাজি, কাম অইতো না, বুঝাইলাম তো, ই ফুড়ি যাওরা নায়। ও খুঁটি গাড়ছে তো মানে গাড়ি লিছি কেন? বড় তেরো গায়ে গু ফুড়ি। যত বড় বাইয়া যাইন, ফো দুয়ারে সইয়া যাইন। দেখো চাইবা শুনা, খাইয়া না সইয়া। তুমি কিতা লাগি বেলবা যাইতা, আগে বাড়াইতা বা, বিশ্বাস করো, আমি যেমনে যাইতাম, চা খানি দিতাম, চা পান খাইতাম গিয়া। বা চাচার লগে গিয়া দোকানে এখান গপ করতাম, চাচার লগে গিয়া দোকানে এখান গপ করতাম। তাইর লগে আমার কুনু ভুলেও কুনু প্রেমর সম্পর্ক নাই। প্রেমর সম্পর্ক না অইলে তাই কিতা এমনে এমনে আইছে? এমনে আইছে। দূর হ, দূর হ। এ, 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 ও বেটি, ও হুনো গো, খোদার বউ, আমি কিতা করতাম? গাঁও আছে, কিতা কইবা, আমি কুনু চিন্তা করি পাইতাম না। আমি গো মাই যাইমু গি, আমি আমার ঘর দুয়ার চাইয়া ফালাইয়া, তারা যেতা মনে চায় তা করউক। ওই দেখো, বেটিয়ে রান্দা বান্দা করতো। আমার জানো কিতা আছে না আছে, ইতা কইতো পারবো, বেটিয়ে কও চাই। কিতা তনে কিতা রান্ধবো, আমার সব কথা চালি মাটি কইবা লাগবো। আপনারা আপনারার সমস্যা মিটাউক্কা। আমি তাত না, পরে তাইন হুনলে পরে আমারে গালাগালি করবা। আমারে কইছইন বুঝাইবার লাগি, আমি আইছি বুঝাইবার লাগি। পারছি না, আমি যাইরাম গি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আয় রে, আয়, শান্তি আর দিয়া কিতা করতায়? অশান্তি, শান্তির মা গেছইন, আর অশান্তির মা গিয়া হামাই গেছইন আমার ঘরো। তুমার ব্যক্তিগত কুনু রিশ যুদি থাকে, তে তুমি অইন্য সময় মিটাও। আমি আনছি বেটা, অখন আমার এক দরকারর লাগি। অখন যে তুমি রিশ মিটানিত যাওগি, তে ইতা ঠিক অইবো নি রে পুত, কও চাই? অয় রে বাবু, আর যুদি তুমি রিশ মিটানিত যাও, তাইলে আমার ক্ষতি অইযিবো রে বা। আমি কুনু কুনুখানো বিয়া শাদি দিতাম পারতাম না, সব মাইনষে জানাজানি অইযিবো, লক্ষ্মী পুত রে বা। ইখানতা তুমি কইরো না। না, না, ব্যক্তিগত রিশ মিটাইরাম না। চাচি গো, তার উপরে অনেক অভিযোগ আছে, তার কুনু সাক্ষী নাই দেখিয়া, প্রমাণ নাই দেখিয়া তারে ধরতাম পারলাম না। আজকে যেহেতু একটা সুযোগ পাইছি, এর লাগিন কইরাম ধরতাম। বাবারে, হুনো রে পুত, অখনো তো সাক্ষী প্রমাণে রে বাবা মিলছে না গিয়া যে হে আমার ফুড়ি নিছে। আগে সাক্ষী প্রমাণে গিয়া মিলউক, হে ফুড়ি নিছে যে, এর বাদে যেখান করা যায় করা যাইবো নে, বুঝছো নি? ও বাবা, তুমি এখন পিছনের ইগু টানাটানি কইরো না রে বাবা, পিছনে কিতা অইছে না অইছে তুমি জানো আর মইনুদ্দিনে জানে। অখন যুদি তুমি বেশি ছানাছানি করো, তাইলে গন্ধ বারাইবো, আর গন্ধ বারাইলে আমার ক্ষতি অইযিবো রে বাপ। বেটি মানুষ তো, ফুরি মানুষ, ইগুরে তো আমি বিকাইতে অইবো রে বাপ। তুমারে বারবার কইরাম, তুমি ইখান আর পিছেদি যাইও না রে বাপ, সামনেদি যেখান আছে অখান দেখো রে বাপ, আমার ফুরিগুরে বার করি দেও, যেছার লাখান রে বাপ। আহা, ফুরি কিলা বার করি দিলাইমু? তুমিতাইন যেন কইরায়, ইখানো তো আমি যাইরাম। ও বেটা, যুদি মইনর বাড়িত গিয়া মনো করো ফুরির নিচে মইনে ইখান বুঝা যায় বা ফাইলাই মইনর বাড়িত, তে তুমার ফুরানা রিশ লইয়া রে বাবা কুনু মাত কথাত যাইও না। সোনা পুত, তুমার আল্লার দুয়াই, তুমার ফুরানা রিশ গিয়া মিটাইতে গিয়া, বুঝছো নি, হেষে আমরারে ঝামেলাত ফালাই দিবায়, হেষে ইতে বিপরীত অইবো রে পুত। দূর গো চাচা, খালি কও ফুরানা রিশ, ফুরানা রিশ। তার উপরে আমার কুনু ফুরানা রিশ নাই। আমি কইছি তার উপরে বিচার আছে। বাবারে, বুঝছি তুমার কথা, তার উপরে অনেক বিচার আছে, থাকতো পারে, দোষে গুণে মানুষ তো অবশ্যই আছে। তবে আমি অনুরোধ কররাম আকিল বাবা, যে আমার ইখান লইয়া কুনু নমুনাত জড়াইও না রে বাপু, তুমার গেছে আমার অনুরোধ রে বা, সোনা পুত। চাচা রে বা, ঠেকাইয়া মারলায়। আচ্ছা ঠিক আছে, তুমি যেখান কইবায় অখান আমি করমুনে। আচ্ছা রে বাপু, আর একটা অনুরোধ কইরাম, আমরা যে যাইমু না নি তার বাড়ি, তুমি খালি সামনে থাকবায়, যা মাতার আমরা মাতমু। আচ্ছা বা চাচা। পুত হুনো, আমার ফুরি হুতারে আতো পাওয়ার পরে তুমার যা খুশি তা মাতিও, বিচার আদালত যেতা তার উপরে আছে, তা তুমি রে বাবা দায়ের করিও, কুনু সমস্যা নাই। কিন্তু ফুরি যুদি না পাই রে বাবা, তে হেনো গিয়া বালা মন্দ কিচ্ছু মাতিও না রে বাবা, হেষে কইবো আমরা মনো কয় তার উপরে বিচার দলা করছি। চাচি রে গো, তুমি আমারে ভুল বুঝরায়। আগে যাই, তারে পাই, এরপরে দেখমুনে ঘটনা কিতা, কিতা করা যায়। আচ্ছা রে বাবা, ঠিক কইছো তুমি, আগে যাই তো, গিয়া দেখি। দেখি গিয়া। ও বেটা মইনুদ্দিন, তুমার সব কথা তো হুনলাম রে বাবা। বুঝছি তো রে বাবা, তুমার ইখানো কুনু ইয়ো নাই, দোষ নাই। বাবায় তো বুঝিয়া নিছে। কিন্তু মানষে তো আর বুঝতো নায় রে পুত যে তুমার ইখানো দোষ আছে নি না, দোষী তো সাব্যস্ত করিয়া বই থাকবো যে ইকে লকম না দিলে, টাইম না দিলে, ইকে সুযোগ না দিলে, ইকে অতখান করতো পারে নি। এখন বিদায় করা যায় কিলা ই আপদখান, অখান তো আগে চিন্তা করো রে পুত, বুঝবায় যায় নি তুই। এখন অত কুনু আড়িবড়ি কেউ জানে না বেটা, আর যেবা তারা দুই একজনে হুনছে। যদি না, গাঁও অলরেডি উড়ি গেছে। গাঁও উড়ি গেছে, মইনুদ্দিনর বাড়িত পেট ফুড়িয়া গিয়া উঠি গেছে। ইয়া আল্লাহ, তে আমি শুক্রবার জুমাত গিয়া আমি কিলা মুখ দেখাইমু বেটা? চাই, ও কিতা করতাম আমি? আমি কিতা করতাম বা, আমার তো মাথায় কাম করের না। তুমি কুনতা মাতো আমার লগে? আমি না খাইয়া না শুইয়া একখানে বিপদো পড়তাম। না, চাই, আপদ। কিতা বেটি, কিতা গো, মাই, কিতা বেটি? আব্বা। আব্বা, আমি আপনার ফুরি হিসাবে কইরাম আব্বা। আল্লার দোয়াই লাগে, আমারে ই বাড়ি থাকি যাওয়ার লাগি কইবা না। আমি আমার গাঁও থাকিও গাঁওত আইছি। এখন যুদি আমার বাড়িত আমি ফিরিয়া যাই, আশেপাশের মানুষে ছি ছি দিবো, কইবো কার বাড়িত গেছে পাকিয়া, গচ্ছে নার লাগি আবার অউ মুখ লইয়া আইছে। সারা জীবনর কলঙ্কিনী অই যাইমু। আব্বা, হুনউক্কা। আচ্ছা, সুজা, সুজা, মাই, ফাও ছাড়ো, ফাও ছাড়ো, আচ্ছা, উঠো। আচ্ছা, উঠো, আচ্ছা, উঠো, উঠো, আচ্ছা, উঠো, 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 উঠো। ও মাই, এখন কথা কই, হুনো। মাই, তুমি যে কথা গেছিন কইরায় গো মাই, ইতা আবেগবশত মায়ার কথা কইরায় বেটি। বর্তমানকুর সমাজে ই মায়া তারে তারে দেখিয়া নিত নায়। দেখিয়া নিবো কিতা জানো নি? যে আকাম কুকাম করিয়া মনো লয়, কতরি শালি ফুয়া মইনুদ্দিনে মনো লয় কিতা এখান করছে, আর অখন কেউরে না জানাইয়া, না হুনাইয়া, আগলো চাইনা ঘরো তুলিয়া সমাধান করি নিছে, ইখান তো আর বুঝতো নায়। সীমা দেখ, তুই যেলা মান ইজ্জতর ডর ডরাইরে, আমিও অলা মান ইজ্জতর ডর ডরাইরাম। আমার মান ইজ্জত মনো অইলা শেষ করিলাম, ঠিক আছে নি? গাঁওর মানষে আমার যেছা থাকউক, সমস্যা নাই, তুই যাগি তোর বাড়িত। আমি তোরে বাড়িত যাইমু গিয়া সুন্দর করি বুঝাইয়া, চাচাইন্তরে বুঝাইয়া, বিয়ার মাত দিয়া, বিয়া করিয়া তোরে লইয়া আইমু। কারণ আমি জানি তোর ভবিষ্যৎ শেষ অই গেছে, তুই নিজর আতে নিজর তোর ভবিষ্যৎ শেষ করিলিছস। বাট আমারে অন্তত বাঁচতে দে, আমার সমাজখানও বাঁচতে দে। কিতা কইছি বুঝছত নি? যাগি সুন্দর করি যেতাম যাগি। তুমি কেনে বুঝরায় না গো, আমি যে কলঙ্কিনী অই গেছি, আমার বাপর বাড়ি ই মুখ লইয়া যাওয়া আমার পক্ষে সম্ভব না। আমার লগে যে বদনাম লাগছে, তুমি যুদি এখন আমারে কও, আমার কুনুখানো যাওয়ার জাগা নাই, একমাত্র একটা জাগা আছে, যুদি কও তে নদীত গিয়া ঝাঁপ দিয়া মরতাম পার, এছাড়া আর আমার কুনু উপায় নাই। আমি বুঝরাম, তোর নদীত ঝাঁপ ছাড়া দেওয়া ছাড়া আর কুনু উপায় নাই। এক কাম কর, কুনু রকম সিস্টেমে ঘরো গিয়া হামাই যা। আমরা রাত্রেউ আইমু, আইয়া সবটা মাত কথা ফাইনাল মাতিমু, মাতিয়া এরপরে তোরে বাদর দিন দরকার পড়লে বিয়া করিয়া আইমু। কিন্তু তুই সম্মানের সহিত আমার ঘরখানো আয়, না কিতা? ওই, ওই রে বাবা, হাছাউ কইছো তুই। ও বেটি মাই, দেখো গো মাই, আমি আসলে আমার মন মানসিকতা তুমি বদলাইলিছো, তুমি যে বাটে ধরছো গো মাই, পাও নাই। আমার ই মানুষর মন মানসিকতা আছে গো মাই, আমি বুঝরাম তুমার দুঃখ, আমি বুঝরাম তুমার কষ্ট, তবে এখান কথা কইরাম, তুমারে আমি কথা দিলাম বেটি, তুমি ছাড়া আমার মইনুদ্দিনর বউ আর কেউ অইতা পারতা নায়। আমার জবান তুমারে দিলাইছি, আর কিচ্ছু কওয়ার নাই গো মাই। অউ এক জবানে আমারে যুদি আল্লায় বাঁচাই রাখইন, এরলাগি কইরাম, আখর আছে রে পুত, তুমি বাড়িখানো যাওগি, আমি মান ইজ্জতে তুমারে বাড়িখান তনে আনতে আমার ই সুযোগটা করিয়া দেও গো মাই, তুমার আল্লার দোয়াই দিলাম, আমার শেষমেশ কি অউ কথাখানটা তুমি রক্ষা করো আমারে। আব্বা, কিতা রে? আমি গেলে গিয়া হাছাউ আপনার খুশি নি? খুশি নায়, বেজার। তুমি ঘরো থাকি গেলে ঘর আন্ধার অই যিবো না নি কিতা আব্বা? ও বেটা, এখান কথা। একটা বিলাই যদি কেউ পালে নায় নি গো মাই, নায় নি, দুই একদিন তার তো মায়া লাগি যিবো। তুমি তো একটা মানষর বাইচ্চা গো মাই। অউ যে কদিনও আছলায়, বাড়ি ঘরো নাই। অউ যে ছাতা মাছি, মায়া লাগছে বেটি, চকুর সামনে আছলা, চক্কর দিছো। আমার ফুয়ার বউ যাইবো সপ্তাহ বাদে, অখন কইবো আমার নিজর স্ব ইচ্ছায় মুখ দি কইরা। আমার ফুয়ার বউ যাইবো আমার ঘর থাকি, আমার মন কিতা বালা থাকবো নি রে, তুমি কও। জি, আচ্ছা, আব্বা। এর লাগি কইলাম গো মাই, বাবার অভিশাপ দিও না। দুনিয়াত বাঁচতেই দুঃখ কথা লাগে বেটি। রাত্রে যাইবো না, রাত্রে? রাত্রে যাই। আব্বা, আমি কইরাম কিতা? এখন কথা। কিতা করতাম? হিবা এরে কিতা করতাম হো কেনে আমার লগে মাতো। না, আসলে ও চাচি, আমতা আমতা করিয়া লাভ নাই। ও চাচা, এখন কিতা করতায়? কিতা করতায় এখন? দেখো রে বা সোনা, তুমার যেটা বালা মনো করো, অকটা করো। না, না, আমার যেটা বালা মনো করি ইটা না, বিষয়টা মনো অয় আমার জানানি দরকার চাচারে। হুনো, চাচারে আর জানানি লাগতো না, চাচায় সবতা জানইন, অউ তো ফুড়ি পাইরায় না, অখানো নানি, হে? ইয়া আল্লাহ, ই কথা তুমারে কে কইলো, হি? কে কইতো আবার, হাক দিয়া কুনু সময় মাছ ডাকা যায় না, গিট্টুয়ে আটের আর বিটের, মানে আটের আর সবরে কইয়া কইয়া ফিরে। দেখরায় নি, অত করি ফুয়ারে কইলাম যে বাবারে ইতা কেউর গেছে কইস না, হি? মাইনষে হুনলে শরম, এর বাদেও ফুয়া কুতা কইলো নি। কারে যে কিতা কইতায় কও চাই, মাইনষে ইখান বুঝে নি? তাইরে অউ সব ঠিকে কইলাম রে বা, মাতিস না রে বা পুত, আমার মান সম্মান খান যাইবো গি, ফুড়ি বাটি দি, এসকালো বিয়া দিতাম পারতাম না। হে ইখান হুনলো নি চাচা, দেখো চাই। চাচা রে বো, হুদার খানোখা মানষে দুষাদুষি করি না। আইজ অউক, কাইল অউক, হারা গাঁওর মাইনষে জানবো। তা তারে দুষে লাভ কিতা? ইখান অবশ্য ঠিক কইছস রে বাবা। তোর ভিতরে, পাতির ভিতরেও ভাত রান্দা খাইলে মাইনষে খবর পাইলায়। কিতা করমু, ইখান আমার নসিবো আছিল, কিচ্ছু করার নাই। করার বউততা আছে, বুঝছো নি? আমি যে হউ সময় কইছলাম, ফুয়াইগুরে জাগা দিও না, খালি আমি নায়, গাঁওর মানষেও কইছলা। এর বাদে উফতামি করি জাগা দিছলা, দিয়া ফুয়ার কামাই খাইতায় করি। আজকে পাইরায় নি হে, ঘরো শিয়ান দাক্কর ফুড়ি যুদিন থাকে, তে কুনু সময় বারা কুনু ফুয়ারে জাগা দেওয়া ঠিক নায়। আইচ্ছা ভাই, এখান কথা কইন চাই, হি? আপনে কেমনে বুঝলা যে মইনে আমার ফুড়ি নিছেগি? আমরা তো সন্দেহমূলক তার বাড়িত যারাম, অখনো তো আমরা নিশ্চিত অইছি না হে যে নিছে। আর অউ যে কইলা কামাই করিয়া খাইরাম মইনর টেকায়, মইনরে কিতা কামাই করাই দিছি নি আমরা, যে কামাই করিয়া আনি আমরারে খাওয়াইতো, হি? যা জানইন না, তা মাতইন না জানো, বুঝছইন নি? যেতা মনে চায় অতা মাতিলতা মুখে দিয়া সুযোগ পাইছইন দেখিয়া। চাচি, অত রাগ করলে তো অইতো না, অখন মাইনষর মাত হুনা লাগবো। আর চাচার যুক্তি তো খারাপ না। অয়, অয়, ঠিক কথা কইছো রে পুত, তাইন ঠিক কথা কইছইন। এরে হুনো, তুমারে আমি কই, অখন মাইনষে নানানতা মাতবো, বাটো পড়ি গেছে হুনার, হুনতে অইবো, ধৈর্য ধরিয়া থাকো। ও ভাই, অউ যে তুমি কইরায় যে আমি জাগা দিলাইছি ফুয়ার রুজি খাইবার লাগি, ইতা খানোখা রে বাবা, ই কমপ্লেইনটা আমার উপরে তুলিও না। আর আগে তো তুমারে আমি না করছিলাম যে ই ফুয়ারে জাগা দিতা না, ই ফুয়ারে জাগা দিতা না, তুমার লাগি কত মাইর করলাম, অগুরে জাগা দিবা, জাগা দিরায়, জাগা দিরায়, দেখো এসকালো কিতা করে, তুমি তো আমার কথা হুনলায় না। অখন হুনো, মাইনষর মাতও হুনো, আর ইজ্জত সম্মান তো সব তো গেছে। অইছে রে বাবাই, অইছে, আর ইতা মাত মাতিয়া লাভ নাই। অউ কইতা পারে তুমার তান বিপদর সময় আমি ধরম দেখরাম, আসলে ধরম দেখরাম না, বিপদর সময় কই একটু হুনছি যখন একটু সামনে আইয়া খাড়াই, জিগাই কুনু সাহায্য লাগে। তে আর আমি একটু যতটুক আমার পক্ষ থাকি করার আমি করমু নে। অখন এক কাম করো, কই দিতা মইনর বাড়ি নানি? অয়। তে আর আমিও লগে যাই। কিতা? আমরা কইছি নি যে তুমি আমরার লগে আইতায়, সাহায্য করতায়, হি? উপরে পড়িয়া যে কুনু জিনিস বওয়ার চেষ্টা করিও না। দরকার লাগে গাঁওর মানুষ হিসাবে কইমুনে, এমনেও আমরা ডাকমু। ও বইন, অত হেকলি দেখানি ঠিক নায়, বুঝছো নি? ফুড়ি গেছেগি ঘর থাকিন বার অইয়া, একটু তেজ লামাও, বাদে কইতায় পারো যে মুরব্বি মানুষ এলাকার, হুনিয়াও কিতার লাগি বিচারা আইলো না, এর লাগি আমি যাচিয়া জিগাইলাম, বাপ, তুমি আমার তো শখ লাগছে না, তুমারও লগে হামাইতাম, যাও। আচ্ছা, ভাই, আচ্ছা। ই মাত মাতা ফুড়ি গেছে। ও চাচি, ফুড়ি গেছে কিতা, কিতা আমি তো এখান কথা বুঝি না, আমার কথার উত্তর দেউক্কা। আপনার একটা বিপদর সময় কেনে আপনে রাস্তার মাঝে খাড়াইয়া চাচার লগে চিল্লাচিল্লি কররা? রে বাবা, তুমারও যদি অলাখান বিপদ উপরে পড়তো, আর আমি আইয়া তুমারে ক্রিটিসাইজ করিয়া নৌ। আমি বাড়িত যাওয়ার পরে যদি আমার আব্বা আম্মায় আমার বিয়া অন্য কুনু খানো ঠিক করিলাইন, তাইন তাইন ইবাইদি দিতা রাজি অইন না। আমি কিন্তু সত্যি কথা যেটা বিষ খাইয়া মরি যাইমু। আব্বা, আপনার আল্লার দোয়াই লাগে, আমি তানর বউ ছাড়া আর কেউর বউ অইতাম চাই না। মরলেও তানর ঘরর বউ অইয়া মরতাম চাই। আমি অন্য কেউরে জামাই হিসাবে কবুল করতে পারতাম না। না বেটি, দূর হ পাগল ফুড়ি, ইতা কি জাত মাত মাতো? তুমি আমার ঘরর ফুয়ার বউ, তুমারে আমি নাইওর দিরাম। আর তুমি যুদি মুখ তনে তিন কবুল না কও, তে তুমারে কিতা জুরে দিলাইবো নি তারা বিয়া? আমরা তো হাঞ্জা বাদে আইরা বাপু, তুমি চিন্তা করিও না গো মাই, তুমি যাও আল্লার হাওলাত। হে রে, এ বেটা, খিয়াল করি গাড়ি খানো তুলিয়া দিও, ভয় পরিচিত দেখিয়া ড্রাইভার এগু দিও। আর তারা বাড়ি দিলা চিনে। কুনু অসুবিধা অইলে গো মাই টেলিফোন করিও বাবা রে। পাইবা ইনশাআল্লাহ বেটি। গা ছাড়া করিও না, মন খারাপ করিও না গো মাই। আচ্ছা আব্বা, আমি তারা বাড়িত একবার বাড়ির গাড়ি চাইয়া দিমু নে, কুনু সমস্যা নাই। ও আব্বা, জি। আপনে আমরার লগে আইয়ুন না কেনে স্টেশন পর্যন্ত? আমার না নিজে ডর ডর করে, জানো অশান্তি করের আব্বা। আপনে লগে যদি আইন তে একটু ভরসা পাইমু, আপনে আইয়ুন না। ও বেটি মাই, তুমার লগে যাইতাম পারমু গো মাই অতখান, তুমার লগে গফ করি করি গেলাম, কিন্তু আইবার সময় রে পুত আমার পাও চলতো নায় গো মাই, আমার মন আগুয়াইতো নায়, আর বাড়ি বাইদি আমার কষ্ট লাগবো বেটি, আমি বাকি বাজু আমি কিলা আইমু গো মাই, তুমি কও চাই। আব্বা, আল্লার দোয়াই লাগে, আপনে না করইন না যেন। বাড়ি একলা বেটি, ঘরখান কারে গছাইয়া যাইতাম, তুমি কও চাই। বাড়ি দরজা লাগাইয়া আইবা, একটু তালা মারিয়া, স্টেশনো আমারে দিয়াও তো আইবা আবার। আব্বা, কিতা করতায়? তেরা আইও। কিতা করতাম বেটা? আইও। কই যে নি যাইতাম কি? আইও। আমার ঠেকাইয়া মার। আইও, দুইজনে রিস্কা আনো উঠি আইমু নে। আইতাম তো রে বাবা, এই জরুরি হইছে নি? এরে, দেখো, মনো করি যাইও, আব্বা যদি ভুলি যাইন, তুমি আব্বারে মনো করাই দিও, আমার লগে বেইমানি কাম করিও না। আচ্ছা। আল্লার দোয়াই লাগে যাইও গিয়া। আচ্ছা, আটউক্কা, আটউক্কা। আমি কত কাম কাজ ফালাইছি, এই শিক্ষা তো জানবা আপনে। ওরে বাবা, ও বাবা, খারাপ। আউক্কা, আউক্কা, তাড়াতাড়ি আউক্কা। এই, এই, দিদি মেম্বার, এই। এই, তুই আমার ফুড়ি কিতা লইলি? আমি আপনার ফুড়ি লইয়া আইছি না। আপনে আচ্ছা রউক্কা, আমি মেম্বার যেহেতু আছি, ঘটনাটা বুঝবার দিন না কেনে? কিতা বুঝতে বা ফুড়ির লগে দেখলে না নি? ঘটনা যেহেতু পাইছি, তার আগে ঘটনা বুঝি। মেম্বার সাব, আপনে ইনো আছইন, আপনে বুঝতা না বুঝতা কিতা, তার আগে আপনে কইলা না কেনে, আমার ফুয়ার কলারো ধরিলাইন, আমার ফুড়ি, তান ফুড়ি আমার ঘরো আইছে না, আমার ফুয়া ইটা লইয়া আইছো, অখন তো আগে বুঝতা। কিতা কারণে কলারো ধরছইন না? কারণ আছে দেখিয়া কলারো ধরছইন। আম্মা, আব্বা, আমার কথা হুনো। ও বুঝো। এই, অত কথা হুনার দরকার নাই, তুই কিতা কইতে চাইরে? সবতার বাদে অখান তো কইবে যে মইনরে তুই বালা পাস, মইনে তোরে বালা পায়, মইনে তোরে লইয়া আইছে। না কিতা? ইতা গো মাইয়া, আমারে কইস না, ইতা কথা অখন হুনতাম চাইরাম না। ইতা কথা কইয়া তুই বাঁচতে পারতে নায় আমার গেছতনি। আমার মান সম্মান ইজ্জত সবতা ধুলাশায়ী করছে ওই মইনে। আম্মা, আব্বা, তুমি তাইন কুনতা বুঝার আগে ফাল মারো। তুমি তাইন তো আগে বুঝতা বিষয়টা কিতা। না বুঝা যাইয়া ফাল মারলা। ইখান বুঝলা নি যে তুমি আমার বাড়ি যাইছা আইছো, না আমার ফুয়া গিয়া যাইছা লইয়া আইছে। আইও আমার ফুয়ারে কলারো ধরিলা, মানুষর যা ব্যবহার করছো যে আমার সামনে। আমি তো মুরব্বি বাপ গার্জিয়ান আছি, মাথায় সহ্য করবা। আব্বা, আমি কই আপনারারে, মইন ভাইর ইনো কুনু দোষ নাই। মইন ভাইর দোষ না গো বইন, তে দোষটা কার? এই মইনে তুমারে ফুসলাই ফাসলাই লইয়া আইছে না, অখান ঘটনা খুলিয়া কও। আপনে কিলা বুঝলা আমি ফুসলাই ফাসলাই লইয়া আইছি? আপনে কিতা বুঝিলা? আগ থাকি মাতা আরম্ভ করিলা। হুনউক্কা আগে তার কাছ থাকি কিতা আমি করছি। আম্মা, আব্বা, কথা আগে হুনো, বুঝো, না বুঝিয়া চিল্লাচিল্লি করিও না। আমি কিতা কই অখান হুনো। মইন ভাইর ইনো কুনু দোষ নাই, সব দোষ আমার। মইন ভাই আমরার বাড়িত যাওয়া বন্ধ করছে। বন্ধ দেওয়ার পর থাকি আমি, আমার ভিতরে একটা টেনশন হামাই গেছে, আমারে তো ইয়ানি তাইন কেউরে বিয়া করিলাইরা, কারণ আমি মইন ভাইরে বালা পাই। আমি বাড়ি থাকি বাগিয়া আইছি, তাইন আমারে আনছইন না, সব দোষ আমার। ছি, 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 ছি। এই, ইখান কওয়ার আগে তোর মুখো একবার বাজলো না, শরম করলো না নি? এ ফুয়ার মাঝে কিতা আছে গো? কিতা আছে এ ফুয়ার মাঝে যে তুই এ ফুয়ার লাগি ফুয়ার বাড়িত উঠিয়া আইছস? এরা হুনলায় নি তুমি? হুনছো নি তুমার ফুরির কথা? এরে হুনো, আমার হুনা লাগতো নায়, বুঝা লাগতো নায়। তুমারে আগেও না করছিলাম না, ই ফুয়ারে বাড়ির জাগা দিতায় না, একটা না একটা অঘটন ঘটবো। অখন তুমিরে তাল বেতালে মাতের, আসলে তুকাইয়া দেওয়া গিয়া হেউ আনছে। হে যুদি প্ররোচনা না দিত, ফুরি যায়গি নি তার বাড়িত, কও চাই? চুপ করো কইলাম, এই মিয়া, মুখখান সামলাও কইছি। দেখো, আমার সম্পর্কে তুমার বালা ঠিকে ধারণা আছে, ইজন ভাই। তুমারে আমি চিনি, তুমি আমারে চিনো। তুমার মান ইজ্জত বাঁচাইতে গিয়া, তুমার মান ইজ্জত বাঁচাই রাখতে গিয়া, আমি ফুরিরে বুঝাইয়া বাজাইয়া আমার ফুয়ারে লইয়া যাইরাম, তুমার বাড়িখানো তুমার আতো নিয়া গোছাইয়া দিতাম। আমার ফুয়ায় যুদি লইয়া আইতো, তে আমি কিন্তু সামলাইয়া রাখি দিলাম না। মাই তো আমার ফুয়ায় বারোটা বাজাইলিছে, আমার ইজ্জত বাঁচাইলাই আগে। তুমার মুখে চাইলাম না অনে। তে আমি কিলা তুমার মান ইজ্জতর কথা আমি চিন্তা করছি না, আমারে অখান তা কও চাই তুমি। আবার তুমি কথা গেছিল কইরা কিলা আমার কইজাত লাগাইয়া। আব্বা, উবাক্কা, আমি মাতরাম। চাচা রে বা, আমি বিশ্বাসঘাতক না, তুমার লগে বিশ্বাসঘাতক, বুঝছইন? কারণ অইছে কি, আমি আপনার বাড়িত যাইতাম আইতাম, ঠিক আছে, আপনার লগে একটু মায়া অই গেছিল, এর লাগি যাইতাম আইতাম, কিন্তু সবতার বাদ অইলো গিয়া, আমি সীমারে কুনু সময় বালা পাই না, আমি পাইছিও না কুনু সময় না, বুঝছইন? তাই আমারে বালা পায় কুনবাদি আমি জানতাম না, আমি তো তাইরে সবসময় বইনর লাখানই দেখতাম, কিন্তু অত বড় যে ঘটনা ঘটবো, আমি এর কিচ্ছু একটু জানি না, বুঝছইন? বুঝছি। ও বা ইরান চাচা, ইখানো তো দেখরাম মইনর কুনু দোষ নাই, যা দোষ তুমার ফুরির। অখন কিতা করবায় রে বা চাচা, তুমি জানো। আমি অখন কিতা করতাম? ই ফুরিরে আমি আর ঘরো নিতাম নায়। আমার তো কুন্তা আছিল না, এক ফুড়িও আছিল না। থাকউক, নাই নাই চালভাত, বই তুমি ফুটাভাত, আটকুড়িয়া বই থাকমু। তবু ই ফুড়ির মুখ আমি দেখতাম নায়, না করি। এই যে আমি তুমার মুখখানটা দেখি, হাছা কই যাই, হাছা কই যাই, নিতায় নায়। ঠিক আছে তো, এ বেটা ব্যাগ ল চাই, আমার লগে কই যায়, যখন নোটিশ করা যা, বেটি আমার বাড়িত যাবে, যাও। আচ্ছা, আচ্ছা, উপায় না, আমার কথা হুনুন, কোর্টো উটো যাওয়ার দরকার নাই। ফুড়িয়ে যেহেতু ফুড়ির নিজর বুঝে এখান ঘটনা ঘটাই লাইছে, সুখে থাকউক, দুঃখে থাকউক, ইখান ফুড়ির বিষয়, ইটা লইয়া আমরা চিন্তা করার দরকার নাই। ফুড়িয়ে তাই নিজর আখলে নিজর কপাল খাইছে। অখন ফুড়ি সংসার করউক। আম্মা, আমারে মাফ করি দিলাও, আমি ভুল করছি আম্মা। আচ্ছা, উঠো। আমারে মাফ করি দিলাও আম্মা। ঠিক আছে, তুই হট। ইরন ভাই, চাচা। ইরন ভাই, মনটা গলাও একবার, একবার মনটা গলাও। মাফ করি দিলাও। এখান কথা জানিয়া রাখো ইরন ভাই। রাগে বাদ কমে। ফুড়ির বয়স কম, ভুল এখান করতে পারে। আমরা গার্জিয়ানকে সংশোধন করিয়া সুন্দর করিয়া তারারে আগামী ভবিষ্যতর লাগি সুন্দর রাস্তা দেখাইতাম। এর লাগি না যে সামান্য ভুল করছে আর ঠেলাইয়া আবারও বাদ রাস্তা বায় দিলাইতাম। বুঝলাম না ও ভাই, তুমার কথাটা আমি বুঝছি। তাই যুদি কইতো আমারে বা তুমারও যুদি তুমার ফুয়ায় কইতো, তাইলে তো আমরা ইজ্জতটা বজায় রাখতাম। আমি কিতা কইতাম? আমি জানি তাই আমারে বালা পায়। উবা রাখো, অখন ইতা মাত আর মাতিয়া লাভ নাই, যেখান অওয়ার অই গেছে, আমি যেখান কইমু, অখান তুমিও মত দেও। ও বেটা, ফুড়িয়ে যেহেতু তুমার লাগি পাগল অইয়া আইছে, আর তুমি যারা ফুড়িয়ে বুঝতো নায় কুনটা, আর তুমি মনো করো ফুড়ি ছাড়া কুনটা বুঝতা নায়। ইয়ার রে বাবা, এক কাম করো, আইজ থাকি দুইজনে সুখে শান্তিতে সংসার করো, আমরা যেন কুনু সময় কুনু দ্বন্দ্ব অইছে হুনি না, বালা থাকো, ইখান আমরা দোয়া করি। বিয়াই, বিয়া আজকে বিকালে। ওই।